ఆపద సమయంలో ఆత్మస్థైర్యం ఒక్కటే ఆయుధం. ప్రాణాలు పోతున్నాయి, ఇక బతకడం కష్టం అనుకున్న సందర్భాల్లో కూడా గుండె నిబ్బరం చేసుకుని ప్రాణాలు నిలబెట్టుకున్న సంఘటనలు ఎన్నో మీరు చూసే ఉంటారు. నడి సముద్రంలో మునిగిపోతున్నామనుకున్న చిన్న గడ్డిపోసను పట్టుకుని ఎంతో మంది ఒడ్డుకు చేరుకున్న సంఘటనలు మనం వినే ఉంటాం. ఓ వ్యక్తి సముద్రంలోకి చేపల వేటకు వెళ్లగా నడి సముద్రంలో పడవ మునిగిపోయింది. దీంతో అదే పడవలో ఉన్న రిఫ్రిజిరేటర్ను ఆసరాగా చేసుకుని దానిని పట్టుకుని వేలాడుతూ దాదాపు 11 రోజుల పాటు బతికాడు ఆ వ్యక్తి. రిఫ్రిజిరేటర్ కాపాడడం ఏమిటనే సందేహం మీకు కలగొచ్చు. 3 రోజుల్లో చేపల వేట ముగించుకుని ఇంటికి వెళ్లాలనుకున్నాడు. సముద్రంలో 11 రోజుల పాటు ఒంటరి పోరాటం చేసి చివరికి మత్స్యకారుల సాయంతో ప్రాణాలతో బయటపడ్డాడు. బ్రెజిల్కు చెందిన రొమ్లాడో మెసిడో రోడ్రిగస్ అనే వ్యక్తి అట్లాంటిక్ సముద్రంలోకి చేపల వేటకు వెళ్ళాడు. కానీ కొద్దిసేపటికే అతడి పడవ మునిగిపోయింది. ఆ సమయంలో తన ప్రాణాలు దక్కడం కష్టమే అనుకున్న సమయంలో అదృష్టవశాత్తు అతడి పడవలోని రిఫ్రిజిరేటర్ సముద్రంపై తేలుతూ కనిపించింది. దీంతో వెంటనే అతడు దానిపైకి దూకాడు. అది ఒకవైపునకు ఒరిగిపోయినా తేలుతూనే ఉంది. దాదాపు 11 రోజులు దానిపై గడిపాడు. ఆ 11 రోజులు తిండి తిప్పలు లేకుండా అలాగే ఉండిపోయాడు. ఓ పక్క రిఫ్రిజిరేటర్లోకి నీరు చేరుతూ ఉండడంతో చేత్తోనే వాటిని ఎత్తి బయట పోశాడు. చివరికి వేరే మత్స్యకారుల పడవ ఆ ఫ్రీజర్ సమీపంలోకి వచ్చింది. అందులోని వాళ్ళంతా అది ఖాళీ ఫ్రీజర్ అనుకున్నారు. కానీ రోడ్రిగో వాళ్లకు కనిపించేలా కాళ్ళు చేతులు కడపడంతో చివరికి సురినామ్ అనే దక్షిణ అమెరికా దేశం తీరంలో అతడిని కాపాడి ఒడ్డుకు చేర్చారు. అతను సముద్రంలో మునిగిపోయిన ప్రాంతానికి ఇది 280 మైళ్ల దూరంలో ఉంది. ఈ 11 రోజుల వ్యవధిలో అతడు దాదాపు 5 కిలోల బరువును కోల్పోయాడు. ఎండ, గాలి కారణంగా అతని శరీరంలో చాలా మార్పులు వచ్చాయి. దీంతో బలహీనంగా మారిపోయాడు. మొత్తం మీద తనలో తాను ధైర్యం తెచ్చుకోవడం వల్లనే ఇన్ని రోజులు బతకగలిగానని మెసిడో రోడ్రిగస్ చెప్తున్నాడు. ఒకవేళ అతను ఏమాత్రం ఆత్మస్థైర్యాన్ని కోల్పోయినా బతికేవాడు కాదు. ఎనీవే, ఇంకా నౌకలు ఈ భూమి మీద ఉన్నాయి కాబట్టి బతికాడు.